Hello, I'm Dr. Satyashri, pulmonologist from Visakhapatnam. హోప్ఫుల్లీ మీరందరూ సంక్రాంతి, భోగి నువ్వు చాలా బాగా సెలబ్రేట్ చేసుకున్నారని అనుకుంటున్నాను. ముఖ్యంగా నా పేషెంట్స్ ఎవరైతే ప్రివెంటివ్ మెజర్స్ తీసుకున్నారో, అంటే గార్గిలింగ్స్, మాస్క్ కట్టుకోవడము, మఫ్లర్స్, చెవులోంచి చలిగాలి వెళ్లకుండా వాడడం, ఇవన్నీ ప్రివెంటివ్ మెడిసిన్స్ కూడా తీసుకున్న వాళ్ళు చాలా చక్కగా ఉన్నారు. ఈ సంవత్సరము వాళ్ళకి ఎటువంటి ఎఫెక్ట్ లేదు. ఇంత చలి ఎక్కువ ఉన్నా, మంచు ఎక్కువ ఉన్నా బాగానే ఉన్నారు. కాబట్టి కొంతమంది ఎవరైతే ట్రీట్మెంట్ తీసుకుని బాగా అయిపోయాము, మేము ఇంకా అవసరం ఏమీ లేదు అన్న వాళ్ళు చాలా మంది మళ్ళీ ఫోన్ చేసి, మేడం దగ్గు వస్తున్నది, చాలా తీవ్రంగా వస్తున్నది, అప్పటికే మేము 5-6 సీసాలు దగ్గు మందు సీసాలు వాడాము, దగ్గు వచ్చినప్పుడల్లా కన్నీళ్ళు వచ్చేస్తున్నాయి, యూరిన్ లీక్ అయిపోతున్నది, ఒకప్పుడు వాంతి కూడా అయిపోతుంది, మీరు ఏవైనా వేరే దగ్గు మందు చెప్తారా అని అడుగుతున్నారు. సో మళ్ళీ అర్థం చేసుకోవడానికి చాలా ప్రాబ్లం అని నాకు అనిపిస్తున్నది. మీరందరూ ఎందుకు ఎక్కువ అవుతున్నది ఈ సీజన్లో దగ్గు? ముఖ్యంగా మంచు వల్ల. మంచుతో పాటు పొల్యూషన్ ఎక్కువైనది. పొల్యూషన్తో పాటు వైరల్ ఇన్ఫెక్షన్స్ కూడా ఈ సీజన్లో ఎక్కువ ఉంటుంది. ఈ 3 వచ్చినప్పుడు ఏమవుతుందంటే మన ఊపిరితిత్తుల్లో ట్యూబ్స్ ఉంటాయి, ఆ సూపర్ఫిషియల్ లేయర్ అంతా, అంటే పై పొర అంతా ఊడిపోతుంది అన్నమాట, చాలా సెన్సిటివ్గా తయారవుతుంది. సో సెన్సిటివ్గా ఉన్నవాళ్ళు, తర్వాత ఇమ్యూనిటీ తక్కువ ఉన్నవాళ్ళు, అంటే చిన్నపిల్లలు లేదా పెద్దవాళ్ళు మరి వయసులో, అలాగే షుగరు, బీపీ, హార్ట్ అటాక్తో ఆల్రెడీ బాధపడిన వాళ్ళు, కిడ్నీ ప్రాబ్లమ్స్, నెఫ్రోటిక్ సిండ్రోమ్స్, ఇలాంటి వాళ్ళు అందరికీ కూడా ఈ ఇన్ఫెక్షన్స్ తరచుగా వస్తాయి. ఈవెన్ పాత కోవిడ్ పేషెంట్స్ కూడా ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఎక్కువ ఉన్నాయన్నమాట. సో ఈ ఇన్ఫెక్షన్స్ వచ్చినప్పుడు ఏంటంటే బాగా దగ్గు ఉండడం, ఉత్తి దగ్గు మందుతో తగ్గదు. ఇది ఓన్లీ మనకి సూదింగ్ ఎఫెక్ట్ ఇస్తుంది. సో మీరు నియర్ బై పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళి అసలు మీ స్టాటస్ ఎలా ఉన్నది, అలర్జీ స్టాటస్ వల్ల వస్తున్నదా, దగ్గు ఇన్ఫెక్షన్స్ వల్ల వస్తున్నదా అని చూసుకొని దాన్ని బట్టి కరెక్ట్గా మందులు వాడడం మంచిది. ఎన్ని రోజులు మీరు ముద్ర పెడితే దానివల్ల కఫం లంగ్స్లో పేరుకుపోయి పర్మనెంట్గా ఊపిరితిత్తులు డ్యామేజ్ అయ్యే అవకాశం చాలా ఎక్కువ ఉన్నది. ఊపిరితిత్తులు డ్యామేజ్ అయ్యాయంటే ఆయాసం కూడా మొదలవుతుంది. అండ్ సిఓపిడి లాంటి స్టేజెస్, ఆస్మాతో ఉన్న వాళ్ళు, ఆల్రెడీ సఫరింగ్తో ఉన్న వాళ్ళకి డ్యామేజ్ ఇంకా ఎక్కువ అవుతుంది. సో జాగ్రత్త తప్పకుండా తీసుకోవాలి, లేకపోతే ఆఖరికి ఆయాసం పర్మనెంట్గా నిలిచిపోయి ఆక్సిజన్ సిలిండర్తో బతకవలసి వస్తుంది. సో ఈ గమనించండి, ఎందుకు వస్తున్నది, ఎలా ట్రీట్మెంట్ తీసుకోవాలో అర్థం చేసుకుని తీసుకోండి. థ్యాంక్ యూ.